별을 죽여서라도 달림의 마음이 내게 오도록 하여라. 그대, 저 아래 인간들이 켜둔 등불보다 우리가 나누는 이 온기가 더 밝지 않습니까? 달림의 깊고 부드러운 음성이 금오산의 정적을 깨웠습니다. 그의 손끝이 별님의 어깨에 살포시 내려앉자 주변의 공기는 이내 은은한 백단향과 따스한 은빛으로 가득 찼습니다. 별님은 수줍게 미소 지으며 연인의 손을 맞잡았습니다. 두 사람이 나란히 앉아있는 금오산 정상의 바위 끝은 하늘과 땅이 맞닿는 가장 높은 경계였습니다. 인간의 불빛은 바람 한 점에 꺼지기 마련이지만 당신의 눈동자에 담긴 내 모습은 영원히 꺼지지 않을 달빛이지요. 달님, 당신과 함께하는 이 밤이 천년을 이어간다 해도 나에게는 찰나보다 짧게 느껴질 뿐입니다. 별님의 대답은 맑은 종소리처럼 울려 퍼졌습니다. 그녀의 목소리에 숲속의 요정 같은 산새들이 지저귀며 화답했습니다. 밤임에도 불구하고 금오산의 동식물들은 잠들지 않았습니다. 아니, 그들의 사랑을 축복하기 위해 깨어 있었다는 것이 더 정확할 것입니다. 바위 틈새에서 고개를 내민 산토끼들은 귀를 쫑긋 세우며 두 사람의 대화에 집중했고 오래된 소나무들은 가지를 흔들어 시원한 바람을 실어 날랐습니다. 골짜기에서 흘러나오는 시냇물조차 평소보다 고요하고 맑은 선율을 연주했습니다. 달님은 별님의 가느다란 손을 자신의 넓은 가슴에 가져다 대었습니다. 두근거리는 심장의 박동이 그녀의 손바닥을 통해 전해졌습니다. 이 심장의 떨림이 느껴지시나요? 나의 별님? 이것은 당신을 처음 본 그날부터 단 한순간도 멈춘 적이 없습니다. 하늘이 무너지고 땅이 갈라진다 해도 이 심장은 오직 당신만을 향해 뛸 것입니다. 별님의 볼이 은은하게 붉어졌습니다. 그녀는 달님의 어깨에 머리를 기대며 밤하늘의 별들을 바라보았습니다. 저 멀리서 반짝이는 별들은 마치 자신들의 자매가 이룬 사랑을 축하하듯 유난히 밝게 빛났습니다. 그때 거대한 바위 뒤에서 장엄한 그림자가 나타났습니다. 금오산의 수호자이자 남해의 산신령인 호랑이 부부였습니다. 집채만 한 크기의 수호신들이었으나 그들의 눈빛에는 위엄 대신 자애로움이 가득했습니다. 호랑이 부부는 천년이 넘는 세월 동안 이 산을 지켜왔고 수많은 생명의 탄생과 죽음을 목격해왔습니다. 하지만 별님과 달님처럼 순수하고 고결한 사랑은 처음이었습니다. 암호랑이 산신령이 나직하게 으르렁거리며 입을 열었습니다. 오늘도 이 산의 전기가 두 사람의 사랑 덕분에 유난히 맑구나. 별님, 달님. 너희가 이 험준한 산봉우리에 머물며 서로를 보듬어주니 내가 다스리는 이 땅에 가뭄이 들지 않고 짐승들이 평안을 얻는도다. 저 아래 산기슭의 마을 사람들까지도 올해는 특히 풍년을 거두었다 하니 이 모두가 너희의 덕이 아니겠느냐? 산신령님, 와주셨군요. 저희의 미천한 정취가 이 산에 누가 되지는 않는지요? 별님의 물음에 수호신 호랑이는 앞발로 너스레를 떨며 고개를 저었습니다. 수호랑이가 이어서 말했습니다. 누가 되다니? 너희는 하늘이 내린 축복이다. 별님은 봉우리 아래 저 깊은 수정굴에서 달님은 그 곁에 은빛 굴에서 지내며 서로를 위로하는 모습이 세상 그 어떤 풍경보다 아름답구나. 내 비록 산의 주인이라 하나 너희가 나누는 순결한 정 앞에서는 그저 길 잃은 고양이처럼 마음이 따뜻해질 뿐이다. 저 아래 골짜기의 매화나무들도 너희의 사랑을 느끼고 계절보다 일찍 꽃을 피웠다 하니 말이다. 수호신들의 축복 속에 숲의 동물들은 작은 잔치를 벌였습니다. 다람쥐들은 겨우내 아껴두었던 가장 큰 도토리를 꺼내왔고 밤에 피는 달맞이 꽃들은 가장 진한 향기를 내뿜으며 두 사람의 주변을 호위했습니다. 반딧불이들은 수천 개의 작은 등불이 되어 별님과 달님 주위를 맴돌며 환상적인 광경을 연출했습니다. 금오산은 말 그대로 지상의 낙원이었습니다.
별님은 달림의 품에 안기며 자신들의 사랑이 이 거대한 산맥처럼 영원히 흔들리지 않을 것이라 확신했습니다. 달림 역시 별님의 은빛 머리칼을 쓰다듬으며 영원의 맹세를 속삭였습니다. 나의 별님, 이 달이 하늘에서 사라지는 날이 와도 당신을 향한 내 마음은 결코 사라지지 않을 것입니다. 하지만 그 따스한 빛이 닿지 않는 어두운 땅 밑바닥, 지신의 눈동자는 핏빛으로 충혈되어 있었습니다. 그녀는 대지의 진동을 통해 들려오는 별님과 달림의 웃음소리를, 그들이 나누는 사랑의 속삭임을 견딜 수 없었습니다. 지신은 아주 오래전부터 달림을 흠모해 왔으나 진흙과 흙먼지로 가득한 자신의 손으로는 저 높은 곳에 빛나는 달을 결코 가질 수 없음을 잘 알고 있었습니다. 지신이 처음 달림을 본 것은 그가 하늘에서 내려와 금오산의 털을 잡던 날이었습니다. 그 순간부터 지신의 가슴 속에는 소유욕이라는 검은 불씨가 지펴졌습니다. 하지만 그녀는 자신의 추악한 모습을 알고 있었기에 감히 다가서지 못했습니다. 그런데 별님이 나타나 달림의 마음을 차지하는 것을 보았을 때 지신의 마음속 불씨는 질투라는 거대한 화염으로 타올랐습니다. 웃어라. 마음껏 축복을 누려라. 하지만 너희의 그 고결한 빛이 나의 시커먼 진흙에 처박히는 순간 저 산신령도 저 미천한 짐승들도 모두 나의 공포 앞에 무릎 꿇게 될 것이다. 달림, 너는 반드시 나의 것이 되어야 한다. 그것이 천명이다. 지신의 일그러진 독백이 지각을 타고 미세한 진동을 일으켰으나 사랑에 취한 연인들은 그것이 비극의 전조임을 알지 못했습니다. 금오산의 밤은 그렇게 잔인할 만큼 아름답게 깊어만 갔습니다. 달림과 별님은 서로의 온기 속에서 영원을 약속했고 그들을 둘러싼 모든 생명들은 그 사랑을 축복했습니다. 하지만 어둠 속에서는 파멸의 씨앗이 자라나고 있었습니다. 잠깐만요. 구독과 좋아요 한 번씩 부탁드립니다. 평화로운 나날은 지신의 가슴 속에서 자라난 시기라는 독초에 잠식당하기 시작했습니다. 지신은 더 이상 지켜보는 것만으로는 갈증을 채울 수 없었습니다. 그녀는 달림이 별님의 곁을 떠나 자신과 함께 땅의 주인이 되기를 간절히 원했습니다. 밤마다 지신은 땅 밑에서 신음하며 달림을 불렀지만 그녀의 목소리는 두꺼운 흙더미에 묻혀 결코 하늘에 닿지 못했습니다. 고민 끝에 지신은 금오산의 어두운 구석을 떠돌던 부정한 존재 잡신을 불러냈습니다. 잡신은 본래 제 역할을 다하지 못해 하늘에서 쫓겨난 하급 신이었습니다. 그는 어두운 동굴과 음습한 계곡을 떠돌며 간신히 목숨을 유지하고 있었습니다. 나를 부르셨소, 땅의 주인이시여. 이 비천한 잡신에게 무슨 명을 내리시려고 이토록 땅을 흔드시는지요. 저 같은 천한 것이 무엇을 도와드릴 수 있을는지 모르겠사오나 명하시는 대로 따르겠나이다. 잡신의 야비하고 아첨하는 물음에 지신은 거대한 바위 주머니를 열어 보였습니다. 그 안에는 인간들이 탐내는 기름진 대지와 너뱅이들이라 불리는 광활한 평야의 소유권이 담겨 있었습니다. 그곳은 곡식이 풍성하게 자라고 샘물이 끊이지 않는 축복받은 땅이었습니다. 잡신아, 내가 만약 저 달림의 마음을 돌려 나의 연인으로 만들어준다면 저 넓고 비옥한 너뱅이들 땅 전부를 너에게 주마. 그곳에서 너는 만물의 영장 노릇을 하며 재물을 마음껏 받을 수 있을 것이다. 인간들이 너를 섬기고 너의 이름을 부르며 절을 올릴 것이다. 더 이상 이 어두운 구석에서 굶주리지 않아도 된다. 잡신의 눈이 탐욕으로 번뜩였습니다. 하늘에서 쫓겨난 이후 그는 단 한 번도 제대로 된 재물을 받아본 적이 없었습니다. 인간들에게 잊혀진 신의 삶은 고독하고 굶주린 것이었습니다. 그거 참 솔깃한 제안이군요. 하지만 달림의 일편단심은 온 산이 다 아는 사실인데 어찌 제 말 몇 마디에 마음을 돌리겠습니까? 게다가 별님이라는 걸림돌도 있지 않습니까? 그러니 내가 수단과 방법을 가리지 말라는 것이다.
처음엔 회유하고 그래도 안 되면 저 별년을 없애버려서라도 그를 나에게 데려와야 한다. 달님은 혼자서는 이 험한 산에서 살아갈 수 없을 것이다. 그때 내가 구원자로 나타나면 그는 결국 나를 받아들일 수밖에 없다. 지신의 계획은 교묘했지만 비열했습니다. 잡신은 잠시 망설였으나 약속된 땅과 권력의 유혹을 뿌리치지 못했습니다. 알겠나이다. 제가 한번 시도해 보겠습니다. 잡신은 달님이 머무는 은빛 동굴로 향했습니다. 때마침 별님이 산 아래 샘물을 길러간 사이였습니다. 잡신은 가장 공손한 목소리로 달님 앞에 나타나 온갖 화려한 수식어로 지신을 찬양했습니다. 달님, 지신님께서 당신을 사모하고 계십니다. 그분은 이 대지 전체를 지배하는 위대한 여신이십니다. 그분이 얼마나 부유한지, 그분이 가진 대지의 힘이 얼마나 강력한지 아십니까? 금은 보하며 진귀한 보석들이 모두 그분의 손아귀에 있습니다. 달님은 차가운 눈빛으로 잡신을 바라보았습니다. 계속하시지요. 무슨 말을 하려는지 듣겠습니다. 저 별님은 그저 하늘에서 밤마다 떠돌기만 하는 존재가 아닙니까? 그녀의 빛은 차갑기만 하고 아무런 실속이 없습니다. 하지만 지신님은 다릅니다. 그분은 생명의 근원인 땅을 다스리고 모든 풍요를 만들어내십니다. 달님, 지신님께 가십시오. 그분은 이 산의 모든 보물을 당신 발치에 바치겠다 하십니다. 별님과 함께 이 좁은 동굴에서 소박하게 지내는 것이 어찌 당신의 고귀함에 어울리겠습니까? 그러나 달님의 반응은 예상과 달랐습니다. 그의 눈동자는 단 한 점의 흔들림도 없었고 오히려 더욱 차갑게 빛났습니다. 그만두게. 지신의 마음씨가 곱지 않다는 것은 이 산에 흐르는 물도 다 아는 사실이네. 나는 화려한 보물보다 별님이 건네주는 따스한 미소 하나가 더 소중하네. 금은 보화가 무슨 소용인가? 사랑하는 이 없이 누리는 풍요는 사막의 신기루일 뿐이야. 다시는 이런 일로 나를 찾아오지 말게. 만약 다시 이곳에 발을 들인다면 산신령님께 고하여 자네를 이 산에서 쫓아내게 하겠네. 달님의 단호한 거절과 위협에 잡신은 당황하며 물러났습니다. 뒤에서 지켜보던 지신은 분노로 인해 산 전체를 뒤흔드는 천둥 소리를 냈습니다. 그녀의 분노에 금오산 곳곳에서 바위가 굴러떨어지고 나무들이 흔들렸습니다. 감히 나를 거절해? 나 대지의 주인을 저 따위 별년 때문에 모욕한단 말이냐. 달님, 너는 내 자비를 몰라보는구나. 지신의 광기는 극에 달했습니다. 그녀는 잡신을 다시 불러세우고는 차디찬 명령을 내렸습니다. 방법이 없다. 별년을 죽여라. 그녀의 숨통이 끊어지면 달님도 갈 곳이 없어질 테지. 오늘 밤 저 별년이 잠든 틈을 타 그녀의 목숨을 앗아라. 만약 실패한다면 너 역시 땅속 깊은 곳에 가두어 영원히 빛을 보지 못하게 하겠다. 내 존재 자체를 이 세상에서 지워버리겠다. 잡신은 지신의 위협에 겁에 질렸습니다. 하지만 동시에 약속된 땅에 대한 욕망이 그를 사로잡았습니다. 그는 떨리는 손으로 칼과 도끼를 챙겼습니다. 살생을 저지르면 천벌을 받을 것이 분명했지만 이미 타락한 잡신에게 두려울 것은 없었습니다. 금오산의 공기는 순식간에 차갑게 얼어붙었습니다. 수호신 호랑이 부부는 무언가 불길한 낌새를 채고 산등성이를 살폈지만 지신이 교묘하게 대지의 기운으로 자신의 살기를 숨긴 탓에 정확한 위치를 파악하지 못했습니다. 암호랑이가 수호랑이에게 말했습니다. 여보, 뭔가 이상하지 않소? 산의 기운이 흐트러지고 있소. 나도 느낀다오. 하지만 어디서 나는 기운인지 알 수가 없구려. 지신이 무언가 꾸미고 있는 것이 분명하오. 비극은 소리 없이 하지만 거부할 수 없는 해일처럼 두 연인의 머리 위로 덮쳐오고 있었습니다. 그날 밤 별님은 달님과의 내일을 꿈꾸며 평화롭게 잠들었습니다.
하지만 그것이 그들이 함께 보내는 마지막 밤이 될 줄은 아무도 몰랐습니다. 죽어라. 내년에 그 건방진 빛을 이 대지의 흙으로 덮어주마. 정적을 깨는 외침과 함께 은빛 칼날이 별님의 동굴 천장을 갈랐습니다. 잡신은 광기의 어린 눈으로 별님의 심장을 겨눴습니다. 잠결의 습격을 받은 별님은 순간적인 반응으로 간신히 몸을 비틀었지만 날카로운 도끼날이 그녀의 왼쪽 어깨와 가슴을 깊숙이 파고들었습니다. 아, 누구? 대체 왜? 별님의 절규가 동굴벽에 부딪혀 비명이 되어 돌아왔습니다. 선혈이 분수처럼 솟구쳐 올랐습니다. 그녀의 피는 붉은 꽃물처럼 동굴 바닥을 적셨고 닿는 곳마다 바위가 검붉게 타들어갔습니다. 은빛 별의 피는 보통의 피와 달랐습니다. 그것은 신성한 기운을 품고 있었고 바위에 닿는 순간 영원히 지워지지 않는 흔적을 남겼습니다. 별님은 필사적으로 저항했습니다. 한 손으로 상처를 막으며 다른 손으로는 잡신을 밀어냈습니다. 하지만 이미 치명상을 입은 그녀의 힘은 약해져만 갔습니다. 님, 도망. 쳐야. 별님은 마지막 힘을 다해 외쳤습니다. 그녀의 목소리는 간신히 동굴 밖까지 도달했습니다. 이 광경을 지켜보던 작은 산새 한 마리가 혼비백산하여 동굴 밖으로 날아올랐습니다. 새는 필사적으로 날개짓을 하여 수호신 호랑이 부부에게 향했습니다. 새의 작은 심장은 공포와 슬픔으로 터질 듯 뛰었습니다. 산신령님, 산신령님, 별님께서 죽어갑니다. 잡신이 별님을. 정가를 받은 암호랑이 산신령은 포효하며 금호산을 가로질렀습니다. 그녀의 포효는 산 전체를 뒤흔들었고 모든 짐승들이 두려움에 떨었습니다. 하지만 이를 예상한 지신이 최후의 수를 던졌습니다. 그녀가 땅의 근원을 움켜쥐고 온 힘을 다해 잡아당기자 쾅 하는 굉음과 함께 육지가 찢겨나갔습니다. 그것은 천지를 가르는 소리였습니다. 암호랑이가 달려오던 길목이 거대한 바다에 잠기며 고립된 것입니다. 대지가 갈라지고 바닷물이 쏟아져 들어오며 남해가 육지에서 떨어져 나가 섬이 되어버리는 순간이었습니다. 이럴 수가. 지신, 내년이 정녕 미쳤구나. 천지의 질서를 어지럽히다니. 암호랑이는 거세게 몰아치는 파도를 보며 절규했지만 이미 땅은 갈라졌습니다. 그녀는 망설임 없이 바다로 뛰어들었습니다. 거대한 파도가 그녀를 덮쳤지만 수호신의 힘으로 간신히 헤엄쳐 나아갔습니다. 하지만 시간이 너무 오래 걸렸습니다. 그 사이 별님의 동굴에는 달님이 도착해 있었습니다. 산새의 울음소리를 듣고 달려온 그는 피투성이가 된 채 숨을 몰아쉬는 별님을 발견했습니다. 안 돼, 별님. 정신 차려. 나를 두고 가면 안 돼. 달님은 떨리는 손으로 별님의 상처를 막으려 했지만 피는 멈추지 않았습니다. 그의 옷은 순식간에 붉게 물들었습니다. 님, 당신만은 무사해서 다행이에요. 별님은 마지막 남은 힘을 다해 달님의 얼굴을 어루만졌습니다. 그녀의 손가락에서 묻어난 붉은 피가 달님의 뺨에 눈물처럼 흘러내렸습니다. 별님 아니야, 아니야. 이럴 수 없어. 우리 영원히 함께하기로 약속했잖아. 달님의 절규에도 별님의 눈빛은 점점 흐려져 갔습니다. 잡신은 비웃으며 마지막 일격을 가하려 도끼를 치켜들었습니다. 이제 내년도 끝장이다. 그리고 달님, 너는 지신님의 것이 될 것이다. 바로 그 순간 바다를 헤엄쳐 건너온 암호랑이 살령이 동굴 안으로 들이닥쳤습니다. 그녀의 몸에서는 바닷물이 뚝뚝 떨어졌고 눈에서는 분노의 불길이 타올랐습니다. 이 더러운 잡신아, 감히 하늘의 자손을 해치다니. 암호랑이의 거대한 앞발이 잡신의 가슴팍을 후려쳤습니다. 잡신은 뼈가 으스러지는 소리와 함께 벽에 처박혀 즉사했습니다.
그의 몸은 검은 연기가 되어 흩어졌고 동굴 안에는 악취만이 남았습니다. 하지만 이미 늦었습니다. 별님의 눈동자에서 마지막 생명의 불꽃이 꺼져가고 있었습니다. 별님, 별님, 제발 눈을 떠요. 달님의 부름에도 별님은 대답이 없었습니다. 그녀는 사랑하는 연인의 품 안에서 서서히 식어갔습니다. 그녀의 입술이 파르르 떨리며 마지막 말을 흘려보냈습니다. 달님, 저 당신을 사랑했어요. 다음 생에도 당신 곁에 안 돼, 안 된다고 나를 두고 가지 마. 달님의 절규가 동굴을 가득 채웠지만 별님의 손은 이미 차갑게 식어가고 있었습니다. 그녀의 은빛 머리칼은 빛을 잃었고 그토록 아름답던 눈동자는 영원히 감겼습니다. 달님은 별님의 시신을 꼭 껴안고 통곡했습니다. 그의 울음소리는 금오산 전체를 뒤흔들었고 모든 생명들이 그 슬픔에 함께 울었습니다. 암호랑이 산신령은 눈물을 흘리며 달님을 말렸습니다. 달님, 진정하게. 별님은 이미 하늘로 돌아가셨네. 자네만이라도 살아야 하네. 별님의 죽음을 헛되이 하지 말게. 하지만 달님은 고개를 들어 동굴 밖을 보았습니다. 지신이 만든 차가운 바다와 질투로 가득 찬 대지가 보였습니다. 저 아래 깊은 곳에서 지신이 승리의 미소를 짓고 있을 것이었습니다. 달님의 눈에서 분노와 절망의 눈물이 흘러내렸습니다. 산신령님, 용서하십시오. 하지만 저는 별님 없는 이 세상에서 단 하루도 살 수 없습니다. 달님은 결심한 듯 잡신이 떨어뜨린 칼을 집어들었습니다. 그의 손은 떨렸지만 눈빛은 확고했습니다. 당신 없는 세상은 제게 그저 어둠일 뿐입니다. 지신이 탐내는 이 육신, 차라리 당신의 피 곁에 뉘어 영원히 하나가 되렵니다. 나의 별님, 잠시만 기다리세요. 제가 곧 그곳으로 가겠습니다. 달님, 멈추게. 자네까지 죽으면 별님이 얼마나 슬퍼하겠는가. 산신령의 만류에도 불구하고 달님은 칼끝을 자신의 심장에 겨눴습니다. 그의 눈에는 두려움이 아닌 평화가 깃들어 있었습니다. 마지막으로 별님의 차가운 이마에 입맞춤을 한 달님은 눈을 감았습니다. 별님, 제가 갑니다. 우리 저승에서 다시 만나요. 칼날이 달님의 가슴을 관통했습니다. 순간 동굴 전체가 환한 달빛으로 가득 찼습니다. 별님의 붉은 피 위로 달님의 은빛 피가 섞여 들었습니다. 두 사람의 선혈은 기이하게 요동치며 하나가 되었습니다. 붉은색과 은빛이 뒤섞인 그 피는 마치 살아있는 생명체처럼 동굴 밖으로 흘러넘쳤습니다. 암호랑이 산신령은 무릎을 꿇고 통곡했습니다. 그녀가 지켜야 할 두 영혼을 잃은 것입니다. 두 사람의 피는 금오산의 모든 바위와 능선을 따라 핏빛 폭포를 이루었습니다. 피가 흐르는 곳마다 바위는 붉게 물들었고 흙은 진홍빛으로 변했습니다. 온 산이 두 사람의 죽음을 애도하듯 검붉게 타올랐습니다. 그 순간 땅 밑에서 지신의 비명소리가 들려왔습니다. 아, 이게 무슨... 내가 원한 것은 이게 아니었어. 달님, 달님. 지신은 자신의 질투가 불러온 참혹한 결과를 깨달았습니다. 그녀가 사랑했던 달님은 영원히 그녀의 손이 닿지 않는 곳으로 떠나버렸습니다. 그것도 그녀가 가장 증오했던 별님과 함께. 지신의 울부짖음이 대지를 흔들었지만 죽은 이들은 돌아오지 않았습니다. 수호랑이도 뒤늦게 바다를 건너 도착했습니다. 그는 두 연인의 차가운 시신과 통곡하는 아내를 보며 하늘을 향해 포효했습니다. 하늘이시여, 이토록 순수한 사랑이 왜 이런 비극으로 끝나야 합니까? 하지만 하늘은 대답이 없었습니다. 다만 별님과 달님의 홀령이 육신을 떠나 하늘로 올라가는 것이 보였습니다. 두 영혼은 서로의 손을 맞잡고 은하수를 따라 올라갔습니다. 그들은 마침내 자유로웠습니다.
지신의 질투도 세상의 방해도 이제 그들을 갈라놓을 수 없었습니다. 금오산의 밤은 그렇게 피와 눈물로 얼룩진 채 깊어갔습니다. 두 사람의 시신을 덮은 수호신 부부는 밤새도록 그들을 지켰습니다. 동굴 밖에서는 산의 모든 짐승들이 모여 슬픔의 울음을 울었습니다. 새들은 애도의 노래를 불렀고 나무들은 가지를 늘어뜨렸습니다. 온 산이 상복을 입은 듯 슬픔에 잠겼습니다. 비극의 밤이 지나고 날이 밝았습니다. 하지만 금오산은 예전의 모습으로 돌아오지 않았습니다. 별님과 달님이 피를 흘리며 쓰러졌던 동굴은 그날의 서녀를 머금어 영원히 붉은 바위가 되었고 능선을 따라 흐르던 핏물은 흙 속 깊숙이 스며들었습니다. 바위에 스민 핏자국은 아무리 씻어도 지워지지 않았고 오히려 날이 갈수록 더욱 선명해졌습니다. 시간이 흘러 겨울이 지나고 봄이 찾아왔습니다. 그런데 기이한 일이 벌어졌습니다. 두 연인의 피가 스며든 자리마다 세상에서 본 적 없는 강렬하고 붉은 꽃들이 피어나기 시작한 것입니다. 바로 철쭉이었습니다. 금오산의 철쭉은 유난히 붉은 빛을 띠었는데 그것은 마치 선혈처럼 진하고 강렬했습니다. 처음 철쭉을 발견한 것은 어린 산토끼였습니다. 토끼는 깜짝 놀라 수호신 부부에게 달려갔습니다. 산신령님, 별님과 달님이 묻힌 곳에서 이상한 꽃이 피었어요. 피처럼 붉은 꽃이요. 호랑이 부부가 달려가 보니 정말로 온 산이 붉은 꽃으로 뒤덮여 있었습니다. 두 사람이 묻힌 봉우리에서 시작된 철쭉은 그들의 피가 흘렀던 길을 따라 산 전체로 퍼져나갔습니다. 동굴에서 능선으로, 능선에서 계곡으로 금오산의 모든 곳이 붉은 철쭉으로 물들었습니다. 이것은 별님과 달님이 꽃으로 환생한 것이로구나. 암호랑이의 눈에서 눈물이 흘러내렸습니다. 하지만 그것은 슬픔의 눈물이 아니었습니다. 두 연인이 비록 육신은 죽었지만 이렇게 아름다운 꽃으로 다시 태어났다는 것이 감동적이었습니다. 산 아래 마을 사람들도 이 광경을 보고 놀랐습니다. 하룻밤 사이에 온 산이 붉게 물든 것입니다. 사람들은 산에 올라가 철쭉을 보며 감탄했습니다. 이 꽃들을 보게. 마치 누군가의 사랑이 꽃으로 피어난 것 같지 않나? 그러게 말일세. 이토록 강렬하고 아름다운 붉은색은 처음 보네. 수호신들은 사람들에게 별님과 달님의 이야기를 들려주었습니다. 꿈속에서 바람소리를 통해 새들의 노랫소리로 그 이야기를 전했습니다. 사람들은 금오산의 철쭉이 단순한 꽃이 아니라 위대한 사랑의 증표라는 것을 알게 되었습니다. 보아라, 저 붉은 꽃잎들을. 저것은 그저 꽃이 아니라 별님의 절규와 달님의 정절이 맺힌 결정체란다. 후세의 사람들은 금오산을 오르며 이 이야기를 전했습니다. 부모는 자식에게, 할아버지는 손주에게 대대로 이 전설을 물려주었습니다. 한편 지신은 자신의 질투가 불러온 참혹한 결과에 겁을 먹고 대지 깊은 곳으로 숨어버렸습니다. 그녀는 다시는 금오산의 모습을 드러내지 않았습니다. 자신이 사랑했던 달님이 영원히 자신을 저주할 것을 알았기 때문입니다. 그녀가 갈라놓은 남의 바다는 오늘날까지 섬이 되어 두 연인의 슬픈 전설을 묵묵히 지켜보고 있습니다. 해마다 5월이면 금오산 능선은 불타는 듯한 철쭉으로 가득 차 장관을 이룹니다. 바람이 불면 꽃잎들이 흔들리는데 사람들은 그것이 별님과 달님이 서로를 부르는 속삭임이라 생각했습니다. 어떤 이들은 꽃밭에서 은은한 향기와 함께 두 연인의 목소리를 들었다고 말합니다. 그대여, 비록 숨은 멎었으나 우리 사랑은 이 산의 꽃으로 피어나 영원히 지지 않으리이다. 나의 별님, 우리는 이제 누구도 갈라놓을 수 없는 하나가 되었습니다. 수호신 호랑이 부부는 이제 영혼이 되어 꽃밭을 거닙니다. 그들은 두 사람의 넛이 하늘로 올라가 다시 밤하늘의 가장 빛나는 별과 달이 되는 것을 지켜보았습니다. 낮에는 금오산의 붉은 철쭉으로,
밤에는 하늘에 빛나는 연인으로 그들은 마침내 하나가 된 것입니다. 지신의 질투도 잡신의 탐욕도 결국 진실한 사랑을 갈라놓지는 못했습니다. 오히려 그들의 악행은 별님과 달님의 사랑을 더욱 영원하고 아름답게 만들었습니다. 죽음조차 두 사람을 갈라놓지 못했고 그들은 꽃으로 별과 딸로 영원히 함께하게 되었습니다. 금오산의 붉은 바위는 오늘도 그날의 비극을 증언하며 서 있고 그 위로 피어나는 철쭉은 사랑이라는 것이 목숨보다 소중할 수 있음을 온 세상을 향해 붉게 외치고 있습니다. 사람들은 철쭉을 보며 말합니다. 저 꽃들은 단순한 자연의 산물이 아니다. 저것은 별님과 달님의 사랑이 만든 기적이다. 하동의 금오산을 찾는 이들은 이제 압니다. 발밑에 밝히는 붉은 흙과 눈앞에 펼쳐진 꽃의 바다가 아주 먼 옛날 서로를 지독하게 사랑했던 두 영혼의 고결한 흔적이라는 것을 말입니다. 그들의 이야기는 산천이 변하고 강물이 마를지라도 해마다 봄을 알리는 붉은 꽃망울과 함께 영원히 되살아날 것입니다. 밤이 되면 금오산의 철쭉밭 위로 별과 달이 떠오릅니다. 그들은 꽃들을 은은하게 비추며 지상의 자신들과 하늘의 자신들이 영원히 함께함을 증명합니다. 사랑하는 연인들은 이곳을 찾아와 별님과 달님의 사랑을 기리며 영원한 사랑을 맹세합니다. 금오산의 철쭉은 이렇게 말합니다. 진정한 사랑은 죽음보다 강하고 질투보다 아름다우며 시간보다 영원하다고. 그리고 그 붉은 꽃잎 하나하나가 별님과 달님의 심장 박동이며 그들이 나눈 사랑의 속삭임이라고. 오늘도 금오산의 철쭉은 붉게 그리고 영원히 피어납니다. 오늘도 시청해주셔서 감사합니다.